রসুলে করিম সাল্লাল্লাহু আলাইহি সাল্লাম রসুলুল্লাহ, হাবিবুল্লাহ, প্রচুর নাম অকল। কোরআন শরীফো আল্লাহ তাআলায় অইন্য নবী অকলরে নাম ধরিয়া ডাকিছইন, আমরার নবীজিরে কুনুখানো ইয়া মুহাম্মদ ইলা ডাক নাই। يا نوح اهبط بسلام، يا آدم اسكن أنت، وناديناه أن يا إبراهيم، يا داود، يا داود، يا عيسى أنت قلت للناس، يا موسى إني اصطفيتك برسالاتي। নবী অকলরে আল্লাহ তাআলায় নাম ধরি ধরি ডাকিছইন। আমরার নবীয়ে করিম সাল্লাল্লাহু আলাইহি সাল্লামর লাগি আল্লাহ তাআলায় নবী বা রসুল কইয়া ডাকিছইন, কুনুখানো ইয়া মুহাম্মদ কইয়া ডাকছইন না। يا أيها النبي لم تحرم ما أحل الله لك، يا أيها النبي إذا طلقتم النساء، يا أيها الرسول بلغ ما أنزل إليك، يا أيها النبي إنا أرسلناك شاهدا ومبشرا। আমরার নবীয়ে করিম, মানষে মায়ার মানষর কয়, আমার ই মায়ার মানষর বা আমার উস্তাদর বা আমার আব্বার বা আমার দাদার, আমার নানার কান অলা আছিল, নাক অলা আছিল, ঠুট অলা আছিল, চেহারা অলা আছিল, অতা মানষে বর্ণনা দেয়। আমরার নবীয়ে করিম সাল্লাল্লাহু আলাইহি সাল্লামর আটটা অঙ্গ আল্লাহ তাআলায় কোরআন শরীফো বর্ণনা দিছইন। قد نرى تقلب وجهك فول وجهك, আপনার চেহারা, আপনার, فول وجهك, قد نرى تقلب وجهك فول وجهك, আপনার চেহারা। ইতা আহলে ইলিমে বুঝরা, কাফ জমিরে খেতাব, তার মানা কিতা? فول وجهك قد نرى تقلب وجهك. ألم نشرح لك صدرك, সিনা মোবারকর জিকির। الذي أنقض ظهرك, পিঠ মোবারকর জিকির। চেহারার জিকির, সিনার জিকির, পিঠির জিকির, পিঠির উল্লেখ কোরআন শরীফ। আপনার পিঠ, আপনার সিনা, আপনার চেহারা, لا تمدن عينيك, আপনার দিও চক্ষু, আপনার দিওটা চক্ষু, لا تجعل يدك, আপনার হাত, واخفض جناحك, আপনার বাজু, واخفض جناحك। রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আট অঙ্গর বয়ান, আট অঙ্গর বয়ান কোরআনে করিমো। এর কারণে লকব অইলো হবিবুল্লাহ, লকব অইলো হবিবুল্লাহ। وأشهد أن سيدنا ومولانا محمدا عبده ورسوله. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها النبي إنا أرسلناك شاهدا ومبشرا ونذيرا وداعيا إلى الله، وداعيا إلى الله بإذنه وسراجا منيرا. صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. پیارے حاضرین، বুজুর্গানে দ্বীন, আল্লাহর ওলি, ওলি ইবনে ওলি, হযরত শেখে বরুনি মাদ্দাল্লাহু জিল্লাহুল আলীর আগমন অইতো, এই উপলক্ষে বিরাট মাহফিলর আয়োজন করা অইছে, আলহামদুলিল্লাহ। আবহাওয়াও বড় ভালা, মেঘ বৃষ্টি নাই, ব্যবস্থা করি দিছইন আল্লাহ তাআলায়। আমরা আইয়া হাজির অইতাম পারছি। আমরা যে জাগাত বইছি, জাগার নাম মসজিদ। আমরার নিচে মসজিদ, মাথার উপরে মসজিদ, ডাইনে বামে মসজিদর ওয়াল। আলহামদুলিল্লাহ, দুনিয়ার বেহেশতো বইছি। চান্দর মাস, মোবারক মাহে রবিউল আউয়াল, সৃষ্টি জগতর সেরা, সাতো আসমান, সাতো জমিন, আরশ, কুরসি, লৌহ, কলম, কাবা শরীফ সহ আল্লাহ তাআলা ব্যতীত যা কিছু আছে, সারারে একদিকে রাখলে আর নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম লাগি একদিকে রাখিয়া ওজন দিলে নবীজির ওজন বেশ অইবো। এই নবীজির জনম এই মাসো। আমরার বাংলাদেশর জনম ডিসেম্বরর 16 তারিখ। আর আপনার বাংলাদেশর গর্ভ অইছে মার্চর 26 তারিখ। 8 মাস 22 দিন বাদে, 8 মাস 22 দিন বাদে ডেলিভারি অইছে ডিসেম্বরর 16 তারিখ বুধবারে। আর দ্বিতীয় স্বাধীনতা অইছে অউ মাস যে যার এখন আইজকে 29 তারিখ গেল, আগস্ট নি না সেপ্টেম্বর? আগস্টর 5 তারিখ সোমবারে। আর সৃষ্টি জগতর সেরা হজরত মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জনম অইছে, আগমন অইছে আরবি মাস হিসাবে, বছর হিসাবে রবিউল আউয়াল মাসর সোমবার দিনো। শুক্রবারে আদম আলাইহিস সালামরে আল্লাহ তাআলায় বানাইছইন। আদম আলাইহিস সালামর মউত অইছে শুক্রবারে। আর হজরত নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম লাগি বানাইছইন, জনম দিছইন সোমবারে, আর মউত অইছে সোমবারে। হাফতার মাঝে ই দিও দিন বড় বড় দিন। হাফতার মাঝে ই দিও দিন বড় বড় দিন, শুক্রবার আর সোমবার। আর মোবারক মহিনা মাহে রবিউল আউয়াল। আমরা বর্তমানে আরবি বছরর হিসাব আর মাস অকল ইতা ভুলি গেছি। ইংরেজি বরবরাইয়া হকলে পাই, সবে ইংরেজি তারিখ পাই। আসলে ভাই অকল আর মা বইন অকল, এখন তো শিক্ষা দীক্ষার যুগ। আগে মানষে টিপ দিতা, না, আমি না, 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 টিপ দিতা, প্রচুর মানষে দস্তখত জানতা না। এখন বেটিন্তেও জানইন, বেটাইন্তেও জানইন দস্তখত। এইগুলা আমরার জানা দরকার আছে। আরবি বছরর লগে আমরার ফরজ, দুইটা ফরজর সম্পর্ক, দুইটা ফরজর সম্পর্ক বাংলা লগে নাই, ইংরেজি লগে নাই, আরবি বছরর লগে। يسألونك عن الأهلة قل هي مواقيت للناس والحج। এক ফরজ অইলো রোজা, রমজান শরীফর চান্দ অইলে রোজা, ইংরেজি কুনু মাসর লগে সম্পর্ক নাই। ইংরেজি যে তারিখ অউক কুনু বাধা নাই, বাংলা যেই তারিখ অউক কুনু বাধা নাই, ইংরেজি মাসর লগে সম্পর্ক নাই। রোজা ফরজ না নফল? রমজান শরীফর রোজা ফরজ না নফল? বুনিয়াদি পাঁচ ফরজর মাজর এক ফরজ। এর সম্পর্ক ইংরেজি মাসর লগে নি না আরবি মাসর লগে? হ্যাঁ, শাহরু রমাজান, শাহরু রমাজান। আর হজ ফরজ না নফল? জীবনে একবার ধনীদের উপর হজ ফরজ। ولله على الناس حج البيت। হজও আরবি বছরর লগে সম্পর্ক। قل هي مواقيت للناس والحج। যে মাসো হজ, ওই মাসর নামও জিলহিজ্জা, জিলহজ্জা। জিলহজ মাসো 9 তারিখ অইলো গিয়া আরাফা। ই দুই ফরজর সম্পর্ক আরবি লগে। আরো দুইটা ওয়াজিব আছে, দুইটা, তিনটা, চাইরটা। একটা অইলো দুই ওয়াজিব, অইলো দুই ঈদর দুই নমাজ। ওয়াজিব না নফল? ওয়াজিব। রোজা মাসো ঈদর নমাজ পড়লে অইবো নি? চান দেখিয়া না ইংরেজি তারিখে? চান দেখিয়া। শাওয়ালর 1 তারিখ। এতে রোজা 29 অউক, 30 অউক, চান দেখিয়া ঈদ, ঈদর নমাজ ওয়াজিব। ফিতরা দেওয়া কিতা? ওয়াজিব। ফিতরা দেওয়া ওয়াজিব। এই দুই ওয়াজিব। আর আরো দুই ওয়াজিব, বকরা ঈদর নমাজ আর কুরবানি। 9 তারিখো যদি জিলহজর কুরবানি দিলায়, তে অইবো নি? 10 তারিখ অইতো, জিলহজর 10 তারিখ। ইংরেজি যত তারিখ অউক, কুনু বাধা নাই। জিলহজর 10 তারিখ অইতো, এই দিন ঈদর নমাজ পড়া ওয়াজিব। দুই ওয়াজিবর সম্পর্ক, চাইর ওয়াজিবর সম্পর্ক, আরবি বছরর লগে। বুনিয়াদি দুই ফরজর সম্পর্ক আরবি বছরর লগে, এবং সুন্নত নফলর সম্পর্ক আরবি বছরর সঙ্গে। আমরা আশুরার রোজা রাখি, আশুরা কারে কয়? জানুয়ারি মাসর 10 তারিখ না কিতা? মার্চর 10 তারিখ নি? বৈশাখ মাসর 10 তারিখ নি? মহররমর 10 তারিখ অইতো। মহররম আরবি বছরর পয়লা মাস, মহররম, সফর, রবিউল আউয়াল, 3 নম্বর মাস। মহররম থাকি শুরু অয়, মহররম, সফর, রবিউল আউয়াল। তিনর গণার মাঝে বউত মর্তবা আছে। গুসলর ফরজ তিনটা, তৈয়ম্মুমর ফরজ তিনটা, মাগরিবর ফরজ তিন রাকাত, মাগরিবর ফরজ তিন রাকাত, বিতির ওয়াজিব তিন রাকাত। কুনু জিনিস লিলাম কইলে কবার কইলে শেষ অইযায়? তিন কইলে শেষ অইযায়। বেটিন্তর তালাক কয়টা? তিনটা। আপনার বেটিন্তর ইদ্দত, মাসিক বেমার কয়টা? তিনটা। আরো বহুত আছে। দুনিয়াদারিও আছে, শরীয়ত আছে। দুনিয়াদারি অইলো জিনিস লিলাম করা, তিন কইলে শেষ। যার নামে তিন কইলে তাইন নিতা গিয়া। ইগু অইলো দুনিয়াদার, দুনিয়া হিসাবে। আপনার আশুরা, আশুরা মহররম পয়লা মাসর বৎসরর 10 তারিখ, আর রবিউল আউয়াল অইলো 3 নম্বর মাস, মহররম, সফর, রবিউল আউয়াল। এই অইলো সুন্নত, আশুরার দিন রোজা রাখা সুন্নত, এক বছরর গুনা মাফ অয়। আরাফার দিন রোজা রাখা সুন্নত, 2 বছরর গুনা মাফ অয়। আরাফা কুন দিন? সেপ্টেম্বরর 9 তারিখ না কিতা? না, জিলহজর 9 তারিখ। সেপ্টেম্বরর যত তারিখ অউক, যে মাসর যত তারিখ অউক, জিলহজর 9 তারিখ অইতো, জিলহজর 9 তারিখ অইতো। এই দুইটা সুন্নতর সম্পর্ক। এর বাদে শাওয়াল মাসর ছয় রোজা রাখা, এইভাবে সুন্নতর সম্পর্ক আরবি বছরর লগে, ওয়াজিবর সম্পর্ক আরবি বছরর লগে। আইয়াম বিজর রোজা রাখা নফল, নফল। আইয়াম বিজ কয় প্রত্যেক চান্দর 13 তারিখ, 14 তারিখ, 15 তারিখ, 13 তারিখ, 14 তারিখ, 15 তারিখ। ইতার সম্পর্ক আরবি বছরর লগে। এই আরবি বছরর এক মাসর নাম অইলো, 3 নম্বর মাস অইলো রবিউল আউয়াল, মহররম, সফর, রবিউল আউয়াল, রবিউস সানি, জুমাদাল উলা, জুমাদাল উখরা, রজব, শাবান, রমজান, শাওয়াল, জিকায়দা, জিলহজ্জা, 12 মাস। বৈশাখ, জ্যৈষ্ঠ, আষাঢ়, শ্রাবণ, ভাদ্র, আশ্বিন, কার্তিক, আগন, পৌষ, মাঘ, ফাল্গুন, চৈত, 12 মাস। জানুয়ারি, ফেব্রুয়ারি, March, April, May, June, July, August, September, October, November, December অইলো 12 মাস। তে আমরার শরীয়তর মাস কুন বছর? কুন বছর? আরবি বছর। শরীয়তর সম্পর্ক কুন বছরর লগে? আরবি বছরর লগে। এই আরবি বছরর 3 নম্বর মাসর নাম অইলো, আজিজ তালাবা অকল, যেতা ফুড়িন্তে মাদ্রাসাত পড়িরা, বিশেষ করি আপনারাও খেয়াল করিও, আরবি বছরর 3 নম্বর মাস অইলো রবিউল আউয়াল, রবি ফাল্গুন, চৈত, বৈশাখ মাসর সিজনরে কয়। শীত সিজনর বাদে যে সিজন আয়, বছরো চাইরটা ঋতু আছে, একটা শীত, একটা গরম, গরমর বাদর সিজন, আর শীতর বাদর গরমর আগর যে ঋতু, আরবিতে যারে কয় রবি, খরিফ, সয়েফ, শীতা। রবি, খরিফ, সয়েফ, শীতা। রবিউল আউয়ালো নবী করিম সাল্লাল্লাহু আলাইহি সাল্লামর জনম কেনে, ইতা আলাহেদা কথা। হজরত নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জনম অইছে বর্বরতার যুগো, যে যুগো সারা দুনিয়ার কিবলা কাবা শরীফর ভিতরে এক দুই বুত নায়, 360 বুত রাখা। 360 বুত কাবা শরীফর ভিতরে রাখা। সেই যুগো জনম অইছে। এক খুদা কইলে কিল আর লাত আর চড় ছাড়া উপায় নাই। খুদা একজন নায়। আজাআলাল আলিহাতা ইলাহান ওয়াহিদা, ইন্না হাযা লাশাইউন উজাব। এই যুগো আল্লাহ তাআলায় দিছইন জনম হজরত মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম লাগি নাম মুহাম্মদ। যার ঘরো জন্মিছইন এ বেটার নামও মুহাম্মদ, মুহাম্মদ ইবনে ইউসুফ, বাবার নাম আব্দুল্লাহ। সবচেয়ে বড় যে নাম, তামাম নাম অকলর মাঝে পিয়ারা নাম অইলো আব্দুল্লাহ, কারণ আল্লাহ শব্দ আইছে, ইসমে আজম। প্রচুর উলামায়ে কেরামর রায় অইলো আল্লাহ তাআলার সবচেয়ে বড় নাম অইলো আল্লাহ। এর কারণে বিসমিল্লাহ, আলহামদুলিল্লাহ, বিসমিল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আউযু বিল্লাহ, সুবহানাকা আল্লাহুম্মা, সুবহানাকা আল্লাহুম্মা। ইতা খালি আল্লাহ শব্দ অকল দিয়া শুরু অর, আল্লাহ শব্দ অকল শামিল রাখিয়া পড়া অর। আল্লাহ সবচেয়ে বড় নাম। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ কইয়া ডাকলে, একবার ডাকলে আল্লাহ তাআলায় উত্তর দিলাইন। মনো রাখইন জানি, বিপদ আপদো পড়লে ডাকইন জানি, ইয়া আল্লাহ। তফসিরে কবিরো ইমাম রাজি রহমতুল্লাহ আলাইহি রেওয়ায়েত আনছইন। তফসিরে কবিরো হজরত হুজাইফা রাদিয়াল্লাহু তাআলা আনহু আর এক মুনাফিক, মুনাফিক মানে মুখদি কলিমা পড়ে আর অন্তরো কলিমা নাই, ইমান নাই, কুফুরি। তাইন তো মুখে মুখে মুসলমান। অউ দুইজন এক আওরেদি রওয়ানা দিছইন সফরো। হেরানি আইছে, ঘুমাই গেছইন গি। হজরত হুজাইফা রাদিয়াল্লাহু আনহু রাস্তার মাঝখানো এক পাত্থরর ছায়াত, আর মুনাফিক তান লগে যার বাদ অন্তরো লইয়া, খারাপ নিয়তে যার, তানরে একা কুনুখানোর সুযোগে কাটি লইতো। তাইন ঘুমাই গেছইন আর ই বেটায় গিয়া মুনাফিকে। এর কারণে আমরার তালবা ভাই অকলে পড়ি রে, "উতলুবিল জার কাবলাদ দার ওয়ার রফিকা কাবলাত তরিক।" কুনুবায় পথ লইতে দেখতায় তুমার সঙ্গী বালা না বাদ, গাড়ির সিটো বইতে দেখতায় ই মানুষ ইগু যে খাসাত ইগু ঠগ উগনি না কইবো, "হবায় একজরা হরসাই কইয়া হবায় চাওয়াইবো আর অউ পকেটটা নিবোগি।" উতলুবিল জার কাবলাদ দার ওয়ার রফিকা কাবলাত তরিক। ই মুনাফিকে তান দিয়ো আত আর পাও, ফারাবাতা ইয়াদাইহি ওয়া রিজলাইহি, বান্ধি লইছে। তাইন হজাগ অইগেছইন, ফাস্তাইকাজা ওয়া ক্বালা, "লিমা ওয়াসাকতা, লিমা ওয়াসাকতা রিজলাইয়া ওয়া ইয়াদাইয়া?" আবা, তুমি আমার দিয়ো আত আর পাও বান্ধলায় কেনে? হে ছুরি তার আতো। হে কয়, "আকতুলুকা, তোর গলা জবো করিবার লাগি বানছি।" তিন নম্বর কেউ তো নাই, অউ তো তারা দুইজন, যে একজনে আরকজনর সাইয্য করতা, অউ একজনও ডাকাইত বনি গেছে। কয়, "আমি তোরে জবো করবার দায় কাটছি, মানুষর মাঝে তো তৃতীয় কেউ নাই, কিন্তু আরো একজন আছইন নি?" এইন কে? আল্লাহ। মা ইয়াকুনু মিন নাজওয়া মিন সালাসাতিন ইল্লা হুয়া রাবিউহুম, ওয়ালা খামসাতিন ইল্লা হুয়া সাদিসুহুম, ওয়ালা আদনা মিন যালিকা ওয়ালা আকসারা ইল্লা হুয়া মাআহুম। তাইন বুলে আত দিওখান বান্দা, পাও দিওখান বান্দা, উপরেদি চাইয়া কইন, "ইয়া আল্লাহ।" খালি "ইয়া আল্লাহ" কইছইন, আর একটা আওয়াজ আইছে, "ওয়াইহাকা লা তাকতুলহু, সাবধান, এই ব্যক্তিরে কাতল করবায় না।" দূর একটা আওয়াজ হুনা গেছে। এই মুনাফিকে ছুরি আত থাকি ছাড়িয়া গিয়া চতুর্দিকে চক্কর দিলো, কে দাড়ি মারলো রে, কেউ নাই। আবার আইয়া ছুরি আতো লইছে, তাইন আবার আসমান বায় চাইয়া কইছইন, "ইয়া আল্লাহ।" এখন একটা আওয়াজ আইছে একেবারে নিকটে, "ইয়া ওয়াইহাকা লা তাকতুল, এ খবরদার, কাতল করিস না।" এখন তো আওয়াজটা হুনা গেল কাছাত, ছুরি রাখিয়া দৌড় দিয়া গেছে, যেদিক থাকি আওয়াজ আইছে, গিয়া দেখে কেউ নাই। কইল, "রে, আওয়াজ কে দিল? কেউররে দেখা যায় না।" আবার আইয়া ছুরি আতো লইছে, তাইন কইলা, "ইয়া আল্লাহ।" আটতা তো পাররা না, পাও বান্দা, ধরতাও পাররা না, দিও আত বান্দা। "ইয়া আল্লাহ" খালি কইছইন, আর দেখইন সামনে এক ব্যক্তি, মাথাত পাগড়ি, তান আতো ছুরি, আইয়া ই মুনাফিকর সিনাবায় মারছইন, আর এক ফাড়ে তার কাম শেষ করিলিছইন। সুম্মা ফাতাহা ওয়াসাকাহু মিন ইয়াদাইহি ওয়া রিজলাইহি, তারে মারিয়া আত আর পাওর বন্ধন খুলছইন। অফিরে হযরত হুযায়ফা রাদিয়াল্লাহু আনহু জিকাইলা, "রাহিমাকাল্লাহ, আনশুদুকা বিল্লাহ, ইল্লা আন তুখবিরানি মান আনতা।" আমি আল্লাহর জাতর কসম দিয়া আপনারে জিগাইয়ার, আমারে পরিচয়খান দেউক্কা আপনে কে, আমারে পরিচয়খান দেউক্কা আপনে কে। কইন, "আনা জিবরাইল।" কুল মান কানা আদুওয়াল লিল্লাহি ওয়া মালাইকাতিহি ওয়া রুসুলিহি ওয়া, আছে নি কোরআন শরীফো? ওয়া জিবরিলা, ওয়া মান কানা আদুওয়াল লি জিবরিলা ফাইন্নাহু নাজ্জালাহু আলা কলবিকা বিইذনিল্লাহ। আনা জিবরাইল, ইন্নাকা হিনা কুলতা ইয়া আল্লাহ, কুনতু ফিস সামাইস সাবিআ। আমি জিবরাইল, আপনে যে সময় প্রথমবার কইছো, "ইয়া আল্লাহ", আমি 7 নম্বর আসমানো আছলাম। দ্বিতীয়বার যে সময় কইছো, "ইয়া আল্লাহ", আমি প্রথম আসমানো আইছি। 3 নম্বর বার যে সময় কইছো, "ইয়া আল্লাহ, হাজারতু বাইনা ইয়াদাইকা ফাকাতালতু আদুওয়াকা", আপনার সামনে আইয়া দুশমনর কাম শেষ করি দিছি। জিবরাইল আলাইহিস সালাম এখন আছইন নি? বুড়া অইগেছইন নি? শরীর নরম অইগেছে মনো কয়, দুর্বল অইগেছইন নি? তান ফুয়া ফুড়িন আছইন নি? নাই। আমানতু বিল্লাহি ওয়া মালাইকা। ইয়া আল্লাহ কইছইন হুযায়ফা রাদিয়াল্লাহু তাআলা আনহুয়ে। রসুলে করিম সাল্লাল্লাহু আলাইহি সাল্লামর আব্বার নাম কিতা? আব্দুল্লাহ। ইয়া আল্লাহ, আব্দুল্লাহ, আব্দুল্লাহ। আর ফুত মুহাম্মদ, ফুত মুহাম্মদ। মার নাম কিতা? আমিনা। আমনুনর মানা শান্তি, আমন, আমন, আমন মানা শান্তি। নানির নাম বাররা, বিররুন তনে, নেকির ফুতলা। নানির নাম বাররা। যে বেটিয়ে দুধ খাওয়াইছইন সুয়াইবা, সোয়াবুন তনে, সোয়াবর মানা সোয়াব আর আজাব, সোয়াবর মানা বালা বদলা। ই নবীর লগ লইলে বালা বদলা পাওয়া যায়। দ্বিতীয় নম্বরে যে বেটিয়ে দুধ খাওয়াইছইন হালিমা, হিলমুন তনে, ই নবীর লগ লইলে অন্তরর মাঝে ধৈর্য পয়দা অয়, নেককার বনা যায়। হালিমাতুস সাদিয়া, হিলমুন ওয়া সাদুন। এই নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জনম রবিউল আউয়ালর মাসো। রসুলে করিম সাল্লাল্লাহু আলাইহি সাল্লাম রসুলুল্লাহ, হাবিবুল্লাহ, প্রচুর নাম অকল। কোরআন শরীফো আল্লাহ তাআলায় অইন্য নবী অকলরে নাম ধরিয়া ডাকিছইন। আমরার নবীজিরে কুনুখানো ইয়া মুহাম্মদ ইলা ডাক নাই। ইয়া নূহ ইহবিত বিসালাম, ইয়া আদম উসকুন আনতা, ওয়া নাদাইনাহু আন ইয়া ইব্রাহিম, ইয়া দাউদু, ইয়া দাউদু, ইয়া ঈসা আনতা কুলতা লিন্নাস, ইয়া মুসা ইন্নী ইসতাফাইতুকা বিরিসালাতি। নবী অকলরে আল্লাহ তাআলায় নাম ধরি ধরি ডাকিছইন। আমরার নবী করিম সাল্লাল্লাহু আলাইহি সাল্লামর লাগি আল্লাহ তাআলায় নবী বা রসুল কইয়া ডাকিছইন, কুনুখানো ইয়া মুহাম্মদ কইয়া ডাকছইন না। ইয়া আইয়ুহান নাবিয়্যু লিমা তুহাররিমু মা আহাল্লাল্লাহু লাক, ইয়া আইয়ুহান নাবিয়্যু ইযা তাল্লাকতুমুন নিসা, ইয়া আইয়ুহার রাসূলু বাল্লিগ মা উনজিলা ইলাইক, ইয়া আইয়ুহান নাবিয়্যু ইন্না আরসালনাকা শাহিদান ওয়া মুবাশশিরা। আমরার নবীয়ে করিম, মানষে মায়ার মানষর কয়, "আমার ই মায়ার মানষর বা আমার উস্তাদর বা আমার আব্বার বা আমার দাদার, আমার নানার কান অলা আছিল, নাক অলা আছিল, ঠুট অলা আছিল, চেহারা অলা আছিল।" অতা মানষে বর্ণনা দেয়। আমরার নবীয়ে করিম সাল্লাল্লাহু আলাইহি সাল্লামর আটটা অঙ্গ আল্লাহ তাআলায় কোরআন শরীফো বর্ণনা দিছইন। قد نرى تقلب وجهك فول وجهك, আপনার চেহারা, আপনার, فول وجهك، قد نرى تقلب وجهك فول وجهك, আপনার চেহারা। ইতা আহলে ইলিমে বুঝরা, কাফ জমিরে খেতাব, তার মানা কিতা? فول وجهك قد نرى تقلب وجهك. ألم نشرح لك صدرك, সিনা মোবারকর জিকির। الذي أنقض ظهرك, পিঠ মোবারকর জিকির। চেহারার জিকির, সিনার জিকির, পিঠির জিকির, পিঠির উল্লেখ কোরআন শরীফ, আপনার পিঠ, আপনার সিনা, আপনার চেহারা, لا تمدن عينيك, আপনার দিও চক্ষু, আপনার দিওটা চক্ষু, لا تجعل يدك, আপনার হাত, واخفض جناحك, আপনার বাজু, واخفض جناحك। রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আট অঙ্গর বয়ান, আট অঙ্গর বয়ান কোরআনে করিমো। এর কারণে লকব অইলো হবিবুল্লাহ, লকব অইলো হবিবুল্লাহ। তান জনম কুন মাসো? মোবারক মাহে রবিউল আউয়ালর মাসো। মঙ্গলবারে 1 তারিখ অইলে আইজকে 4 তারিখ গেছে। আমরা জানিয়া রাখা দরকার, যতদিন বাঁচিমু, বিশেষ করি আজিজ তালাবা অকল আর তালিবা অকল, কে রবিউল আউয়াল মাসো নবীয়ে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জনম এবং রবিউল আউয়ালর মাসো নবীয়ে করিম সাল্লাল্লাহু আলাইহি সাল্লামর ওফাত। আগর যুগো একলগে দুই তিন নবী আইতা। ইব্রাহিম আলাইহিস সালাম নবী, তান ফুয়া ইসমাইল আলাইহিস সালামও নবী, আরক ফুয়া ইসহাক আলাইহিস সালামও নবী, মুসা আলাইহিস সালাম নবী, তান বড় ভাই হারুন আলাইহিস সালামও নবী, তান শ্বশুর শুআইব আলাইহিস সালামও নবী, দাউদ আলাইহিস সালাম নবী, তান ভাই ফুয়া সুলেমান আলাইহিস সালামও নবী, ইব্রাহিম আলাইহিস সালাম নবী, তান বাগনা লুত আলাইহিস সালামও নবী। এক যুগো কয়েক নবী আইতা, একজন পর পর আরক নবী আইতা। আমরার নবীজি আইবার 571 বছর আগে ঈসা আলাইহিস সালাম গেছইন, 571 বছরও কুনু নবী আইছইন না। দুনিয়া মরি গেছে। জাহিলিয়তে কুবরা যারে কয়, জিতা নিয়া ফুড়িন মাটির তলে দফন করিলাইন। জিতা বাফে নিয়া, জুয়ান ফুড়ি নিয়া, ফাড়ো গিয়া উঠিয়া ঠেলা মারি ফালাইয়া, ফাত্তরো বাড়ি খাওয়াই খাওয়াই, বাফে ফুড়িরে মারিলায়। হজো বা উমরাত গেলে এক বাগর জগর মেসাবর লগ লইন জানি, তো চিনাই চিনাই দিবা। মক্কা শরীফ ফাহাদ গেইট, 79 নম্বর গেইটেদি বারইলে সামনে তৌহিদ বিল্ডিং, ডাইনে দিকে রোড পাস্তিয়া একটা এরিয়া আছে, ওয়াল করা চতুর্দিকে, ভিতরে কুনু দোকান নাই, ঘর নাই। এই জাগাত জাহিলিয়তর যুগো তারা ফুড়িন্তরে নিয়া জিতা দফন করতা। সৌদি সরকারে ইনো কুনু ঘরও বানাইছে না, দোকানও দিছে না। এই জাগারে রাখছে এরিয়া ফিরাইয়া হেফাজত করিয়া। বাবারে, ইনো ঘর দরজা বানাইলে কুন গজব আইবো না নিচেদি ঘর লামিয়া যাইবো। এই জাগাত অত জুলুম অত্যাচার অইছে, অগণিত ফুড়িন্তর লাগি জাহিলিয়তর যুগো এই জাগাত জিতা নিয়া, وإذا الموءودة سئلت, আরো দুর্নীতি, যার নাম বর্বরতার যুগ। খুদার ঘর লেমটা বেটাইন বেটিন্তে তোয়াফ করতা, লেমটা, লেমটা তোয়াফ করতা। ইবলিস মালাউন ফতো উবাইছে মানষর রূপে, বাহিরা থাকি মানুষ হজো আইরা, উমরাত আইরা, কইলে, "এ বা, তুমার তানর তো মাল ধন ইতা সারা হারাম, অতা হারাম পয়সা দি কাপড় লইছো, অতা কাপড় খন ফিন্দিয়া আল্লাহ পাক, তান ঘরও পাক, অউ ঘর তোয়াফ করতায় কিলা? অউ কিছু কাপড় আছে, অতা মক্কাবাসীর, তারার মালর মাঝে কিছু মাল হালাল আছে, অখনাইন ফিন্দো, আর অখনাইন খুলিয়া থও, যাইতে আবার তুমরার অখনাইন ফিন্দিয়া যাইবায়, আর অখনাইন দিয়া যাইবায়।" অতা কাপড় বদলিয়া ফিন্দিয়া তুমিতাইন খুদার ঘর তওয়াফ করো। কতদিন অউ খেলা খেলাইলো আইছে, আরো কতদিন বাদে ইবলিস মালাউন গেইটে গেইটে, দরজায় দরজায়, রাস্তায় রাস্তায় উবাইয়া কইলো, "মক্কার মানুষ ইতা সম্মানী মানুষ, এরারে ই ধরনর বিরক্ত করা বালা নায়, তারার কাপড় একবার ফিনতায় আবার খুলিয়া থইয়া যাইতায়, বালা অইবো, ঘরও আল্লার, ই বডিও আল্লার, এর কারণে লেমটা তওয়াফ করো।" ঠাকু ভাইয়ে কি জাত সুন্দর পরামর্শ দিছে, ঘর কার? আল্লার। ই শরীল কার? আল্লার। শরীলর যত অঙ্গ, পেশাবর রাস্তা, পায়খানার রাস্তা, ইতা সারা কে দিছইন? কুনুখান তনে কেউ লইয়া আনছে নি? বেচা যায় নি? লইতে পাওয়া যায় নি? ইতা সারা কে দিছইন? আল্লায়। ঘর আল্লার, তুমরা আল্লার। অউ যেলা আল্লায় বডি দিছইন, অউ বডি লইয়া লেমটা তওয়াফ করো, অউ লেমটা তওয়াফ করতা। নবীয়ে করিম সাল্লাল্লাহু আলাইহি সাল্লামর 61 বছরর বয়সো মক্কা বিজয় অইছে। 9 হিজরিত এলান করাইছইন হজর মৌসুমো আরাফা মিনার মাঠো, "ألا لا يطوفن بالبيت مشرك، ألا لا يحجن بعد العام مشرك، ولا يطوفن بالبيت عريان।" এ জগৎবাসী, মানব জাতি সতর্ক, ই বছরর পরে অমুসলিম হজো আসতে পারবে না, আর লেমটা খুদার ঘর তওয়াফ করতে পারতে নায়। অউ এলান অইলো, এলান অইলো। নবীজির বিদায়ী হজর আগর বছর যদি এলান অইতো না, আর এইগুলা ঘোষণা অইতো না, আইন জারি অইতো না, তে আইজকে আমরা হজো উমরাত গেলে হিন্দু অকল গেলা অনে, খাসিয়া অকল গেলা অনে, কুলি অকল গেলা অনে, এহুদ নাসারা, খ্রিস্টান, বৌদ্ধ, মণিপুরী, সাড়াল, ডুম, মালি, সব গেলা অনে বিধর্মী অকল। মুসলমানর শরীলে তারার লগে ঘষা খাইলো অনে, তারা লেমটা তওয়াফ কইলা অনে, লেমটা বেটির গতরো মুসলমানর শরীলে ঘষা খাইলো অনে। আল্লায় আমরারে হেফাজত করছইন অউ নবীয়ে করিম সাল্লাল্লাহু আলাইহি সাল্লামর মেহনতর বরকতে। এই ধরনর বর্বরতার যুগো জনম অইছে হযরত মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর রবিবারে দিনগত রাইত সুবে সাদিকর লগে, মানে রাতির অন্ধকার শেষ অর, সুবে সাদিকর বাদে যত সময় যায় ফর্সা অয়, খালি ফর্সা অয়, আলো বাড়ে। ই টাইমে নবীজি জনম অওয়ার ইশারা অইলো কে নবীজির যত সময় যাইবো দুনিয়াত হেদায়েতর আলো বাড়বো। ফজরর সময় মা আমিনার পেটো তনে, ইয়া আল্লাহ, মা আমিনা বড় চিন্তাত, প্রথম ডেলিভারি, আর স্বামীও নাই, মাইও নাই, ভাইও নাই, জামাইও নাই, কারে কইতা? প্রথম ডেলিভারি, যদিও শরীলর মাঝে কুনু মান্দেগি, দুর্বলতা কুনু কিছু নাই, বমি টমি নাই, কিন্তু এর বাদেও তো প্রথম ডেলিভারি। সুবহানাল্লাহ। ডেলিভারির কিছু আগে বুলে দুই বেটিন আইছইন, অলা ঝকঝকা কাপড় লইয়া ফিন্ন, হে ঝলমলা চেহারাওয়ালা। আইয়া আমিনায় আর পরিচয় জিগানি লাগের না, তারা পরিচয় দিলাইরা। কইন, "يا آمنة أنا مريم ابنة عمران، هذه آسية امرأة فرعون، أتيناك لنبشرك، لا تخافي ولا تحزني، إنك قد حملت بسيد هذه الأمة." মরিয়মে মাতিরা কইন, মরিয়মে কইন, "ও আমিনা, আমরার পরিচিত অইলো, আমি মরিয়ম আর এইন আসিয়া, আমরা দুইজন জন্নত তনে আইছি।" চিটাগাং তনে নি, কুমিল্লা তনে নি, উসমানী মেডিকেল তনে নি? কইন, "আমরা আইছি, أتيناك من الجنة, জন্নত থাকি আইছি। তুমারে সুখবর শুনাইবা লাগি আর সান্ত্বনা দিবা লাগি। চিন্তা করিও না, তুমার পেটো সৃষ্টি জগতর সেরা মোহাম্মদ মোস্তফা।" ইখান হুনিয়া তারার মুখেদি চাইরা আর তারার কথা কান দিয়া হুনরা, আর নবীজি দুনিয়াত ডেলিভারি অইগেছে। আইছইন অলা সইদার হালতো, ডাইন আত দিয়া মাটিত ভর দিছইন আর বাম আত দি লজ্জাস্থান ঘুরিছইন, আর কল্লা খাড়া করিয়া কইন, "الله أكبر كبيرا।" কয়দিন বাদে জবান খুলছে না, মুয়াররিখিনে লেখিরা অউ লগে লগে মাথা খাড়া করিয়া কইন, "الله أكبر كبيرا।" সুবে সাদিকর সময় তো, এবো অন্ধকার রইছে, এবো অন্ধকার রইছে। শেষ রাইত জুনাক নাই, রবিউল আউয়ালর 9 তারিখ বা 12 তারিখ, শেষ রাইত অন্ধকার, জুনাক নাই। তান দাদা আব্দুল মুত্তালিবে খুদার ঘর তওয়াফ করিরা, ফুনইন যে কাবা ঘরে আওয়াজ দের, "ওয়ালিদাল মুস্তাফাল মুখতার, আল্লাযী তাহলিকু বিয়াদিহিল কুফফার, ইয়াকসিরুল আসনাম, ওয়া ইয়ামুরু বিইবাদাতিল মালিকিল আল্লাম।" জগৎবাসী, সিগনাল পড়ি গেছে, জগৎবাসী সাবধান, মোহাম্মদ মোস্তফা নবীর জন্ম হয়ে গেছে। আর বুত পূজা চলবে না, কাফিরি থাকবে না, এক আল্লাহর ইবাদত চালু হবে। আশহাদু আল্লা ইলাহা ইল্লাল্লাহ। অগণিত মসজিদ অকলো পৃথিবীর বুকুর উপরে মাকিত কওয়া অইতে আছে, আশহাদু আল্লা ইলাহা ইল্লাল্লাহ, আশহাদু আন্না মুহাম্মাদার রাসূলুল্লাহ। আমরার সম্পদ কিতা? কলিমা নানি? আমরার সম্পদ কিতা? ওয়ামান তাওয়াফফাইতাহু মিন্না ফাতাওয়াফফাহু আলাল ঈমান, তাওয়াফফানি মুসলিমা ওয়া আলহিকনি বিস। আমরার সম্পদ কিতা? কলিমা লা ইলাহা ইল্লাল্লাহ। আল্লাহর ওলি তশরিফ আনবা, আমরা বয়ানর অপেক্ষায়। আর এখনো বুজুর্গ অকল আছইন, বয়ান ফরমাইবা। আপনারা তশরিফ আনছইন, আলহামদুলিল্লাহ। আমরার তো এলাকা মেঘর দেশ, তুফানর দেশ, জুক ফুক, বার্ষাকাল, ফেক পানি, এর মাঝে আপনারা যে এই মোবারক মহফিল তৈয়ার করছইন, আলহামদুলিল্লাহ। আল্লাহ তাআলায় আপনারারে জাযায়ে খয়ের দেউকা। ই টাইমে মহফিলর উছিলায় ইকানো আইয়া বইতাম পারলাম, আলহামদুলিল্লাহ। অনো কাগজ এক টুকরা লেখা দেখছি, আগে দিছইন মসজিদর দুতালার কাজ চলের, দুতালা, দুতালা, তিতালা, সারা হাফতা থাকে তালা মারা, সারা হাফতা তালা, তার নামও দুতালা, তিতালা, দুতালা। বেজার অইন না যেন আমার কথায়, দুতালা, তিতালা, অত রঙ্গাইয়া সঙ্গাইয়া মসজিদ বানাইয়া, ই সারা হাফতা যায় এক সফ, আধা সফ, দেড় সফ, পৌনে দুই সফ। ই কেনে, ই কেনে, ই কেনে রে বাবা অকল? আগে তো মসজিদো আইতা লেফটন জ্বালাইয়া, কারেন্ট আছিল না, ফ্যান আছিল না, অত আরামর জিনিস। এখন কারেন্ট আইছে, ফ্যান ব্যবহার করা অইছে, রাস্তাঘাটো ফেক আছিল, এখন রাস্তাঘাট পিচ অইছে, আলহামদুলিল্লাহ। এর বাদে মসজিদো আইয়া জমাতে নমাজ নাই, ই পয়সা ইগুইন দিয়া দুতালা তিতালা বানাইয়া বুকুর উপরে বুঝা বানাইয়া লাভ কিতা? পয়সাও দিতাম, আর পাঁচ ওয়াক্ত মসজিদো আইয়া জমাতে জুম্মার দিন যেভাবে, জুম্মার দিনও তো আমরা আই, ইতা জুম্মার কুনু কদর নাই, ইতা খুতবার আজানর থুড়া আগে আইয়ার, নায় খুতবার আজানর বাদে আইয়ার, নায় খুতবা শেষ অওয়ার বাদে আইয়ার। কাবলিল জুমা সুন্নতও নাই, বাদাল জুমা সুন্নতও নাই। ফরজর সালাম ফিরানির বাদে ইমাম সাবে ঠাস ঠাসাইয়া স্যান্ডেল ছাড়িরা, আগর সুন্নতও নাই, বাদর সুন্নতও নাই। ই স্যান্ডেল ছাড়ায় বুঝা যায় ফ্লাইট মনে মিস অইযার, না লেট্রিনে ধরছে মসজিদ নষ্ট করি দিবো, না তার কুনু আত্মীয়র মাঝে কেউরর ডেলিভারির বেদনা না কিতা, দৌড় শুরু করছে। কজনে সুন্নত পড়ি, কজনে সুন্নত পড়ি। মসজিদো পয়সা দিতাম, মসজিদো পয়সা দিতাম, হালাল মাল থাকি দিতাম, হালাল মাল থাকি দিতাম। মসজিদ পাক না নাপাক? পবিত্র মসজিদ, পবিত্র মসজিদ। সারা দুনিয়ার মসজিদ অকল কাবা শরীফর অংশ। یہی مسجد، یہی کعبہ، یہی گلزار جنت ہے، چلے آؤ مسلمانو، یہی تخت محمد ہے۔ ইতা বেহেশতর বাগান অইলো গিয়া মসজিদ অকল। হারাম মাল পাক না নাপাক? নাপাক। হারাম মাল পাক না নাপাক? নাপাক। মসজিদ পাক না নাপাক? পাক। তে পাক ঘরো নাপাক মাল লাগাইতাম না, হালাল মাল থাকি দিবার চেষ্টা করতাম। আপনারা, আমি ইনো কিতা কইতাম, দুতলা অইতো, রডর হিসাব করউকা কত মন লাগে, সিমেন্টর হিসাব করউকা কত ব্যাগ লাগে, পাত্থরর হিসাব করউকা কত ফুট লাগে, বালুর হিসাব করউকা কত ফুট লাগে, একজনে বা দুইজনে মিলিয়া ইগুলা দিবার ব্যবস্থা করউকা। ইনো আর আপনারা একবার বিসমিল্লাহ করি পকেটো আত দিলাউকা, 5 টেকা, 10 টেকা, 100 টেকা, পারতে 5000, 10,000, 2000, যেইন যেলা পারো, তে আপনারা একবার বিসমিল্লাহ করি 1-2 মিনিটে একজন দুইজন তালবা উঠো, আর অনো কুচ পাতাও, আর আপনারা মসজিদর কাম অইতো। মসজিদ কার ঘর? মসজিদ কার ঘর? আল্লার ঘর। আমরা কার? আল্লার। মসজিদ কার ঘর? আল্লার ঘর। আমরা কার? আল্লার। মাল কে দিছইন? আল্লায় দিছইন। আল্লার মাল আল্লার ঘরো তৌফিক অনুযায়ী দিয়া যাইবায়। 5 টেকা, 10 টেকা, 100 টেকা, 500 টেকা, 5000, পারো যদি তে 1 টন রড দিও, 1 ton, 1 ton rod দিও, 100 ব্যাগ সিমেন্ট দিও। পারো যদি কেউ কইও, সিমেন্টর দায় কেউরর গেছে খুজইন না জানি, যা সিমেন্ট লাগে হিসাব দেউক্কা, আমি দিয়া দিমু। এই ইলা মালদার ভাই, দিলদার ভাই, আপনে সারা সিমেন্ট দিয়া দেও, একজনে সারা পাত্থর দিয়া দেও। এখন তো পাত্থরর কারণে মুসিবত আছে, যে সময় খুলা অইবো, সুযোগ অইবো, সেই সময় দিবায়। একজনে বালু দিয়া দেও, বালুর কালেকশন অত বন্ধ, যে সময় খুলবো অউ সময় দিবায়। সিমেন্টও যে সময় কাজ চলবো দিবায়। একজনে সিমেন্ট গছিলাও, একজনে পাত্থর গছিলাও, একজনে বালু গছিলাও, একজনে রড গছিলাও। ইতা মসজিদর চান্দা। হজরত হাফিজ সাব দামাত বারাকাতুহুম 1000 টেকা দিছইন। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। আল্লাহ হায়াতো বরকত দেও। আল্লাহ আমরারে তান ফুয়ুজাত নসিব ফরমাও। আমিন ইয়া রাব্বাল আলামিন। কুনু মাইয়ে পারো যদিন, তে এক মাল গছিলাইও, 100 ব্যাগ সিমেন্ট দিলাইও, 1 তুলা সোনা তো 1 লক্ষ 71 হাজার টেকা, 300 ব্যাগ থাকি বেশ অইবো। 1 তুলা সোনায় 300 ব্যাগ থাকি বেশি পাওয়া যাইবো। 510 করি অইলে 3 55 অয়, 300 ব্যাগে আপনার 1,65,000 অয়, 1,71,700 টেকা 1 তুলা সোনার দাম। কুনু মাইয়ে পারো যদিন, আপনার মার সোনা আছে, আপনার মার সোনা আছে, কুনু ভাই অকলে পারো তে মার সোনা অখনাইন অউ মসজিদর কামো লাগাইলাইও, বেচিয়া নিজর আতে মাল কিনিয়া সিমেন্ট বা রড আপনে মসজিদো দিলাইও। ইট কয় হাজার লাগে, এক ভাইয়ে ইট দিলাইও। আল্লাহ সবরে তৌফিক দেও, আমরারে নেক আমল নসিব ফরমাও। আমিন ইয়া রাব্বাল আলামিন। বড় মুসিবত অইগেছেগি ভাই, আমরা তো কেউ তো জুম্মার মুসলমান, জুম্মার নমাজ পড়ি, সারা হাফতাত নমাজ নাই। কেউ তো আপনার রোজা মাইয়া মুসলমান, রোজা মাসো নমাজ পড়ি, আর কেউ আর পড়ি না। এক গুড়ায় রোজা মাসো পড়ইন না, ইদর দিনর মুসলমান, খালি ইদর নমাজ পড়ে। ইদর দিনর মুসলমান, রোজা মাইয়া মুসলমান, শুক্রবারই মুসলমান। শুক্রবারে পড়ে, সারা হাফতা পড়ে না, রোজা মাসো পড়ে, 11 মাস পড়ে না, ইদর দিন পড়ে। কেউ শবে বরাতর মুসলমান, শবে বরাতো সারা রাইত মসজিদো খালি কান্দে। কেউ তো আপনার শবে কদরর মুসলমান, ইলা না, 12 মাইয়া মুসলমান অইতাম, সারা জীবনর নমাজি অইতাম। আল্লাহ আমরারে তৌফিক দেও। বিসমিল্লাহির রহমানির রহিম। আলহামদুলিল্লাহি রাব্বিল আলামিন। والصلاة والسلام على رسوله سيد المرسلين وعلى آله وأصحابه أجمعين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار وأدخلنا الجنة مع الأبرار برحمتك يا عزيز يا غفار يا رب العالمين. رب ارحمهما كما ربياني صغيرا. ও আল্লাহ, আমরা বউতর মা নাই, বাপ নাই, আমরার মা বাপরে জান্নাতুল ফিরদৌস নসিব ফরমাও। আমরার মা বাপ, দাদা দাদি, নানা নানি, মামু মই, চাচা ফুফু, ভাই বইন, আমরার হউর হড়ি, আমরার উস্তাদ অকল, আমরার জাগির বাড়িন্তর মুর্দা অকল, সবরে মাফ করি দেও। বিভিন্ন জাগাত আমরার মায়ার মানুষ অকল মারা গেছইন। এই মসজিদর ভিত্তি স্থাপন থাকি, প্রথম ইয়ান দেওয়া থাকি এখন পর্যন্ত যত মানষে সদকা দিলা কবুল করো, যারা মরি গেছইন জন্নত নসিব ফরমাও। নমাজ পড়িয়া, ইমামতি করিয়া, আজান দিয়া বউত মানুষ কবরো গেছইন, বউত বেটিন্তে ডিম দিয়া, মুরুগ দিয়া, উরি কদু দিয়া, ইয়া আল্লাহ, এই মসজিদর সাহায্য করিয়া মাটির আড়ালে গেছইন, সবরে জন্নতুল ফিরদৌস নসিব ফরমাও। আমরার গুজারিশ, আমরারে খাতেমা বিল খয়ের নসিব ফরমাও, নিজর জবানে কলিমা পড়াইয়া মউত নসিব ফরমাও। মোবারক মাহে রবিউল আউয়াল, 11 মাস বাঁচলে আবার রবিউল আউয়াল পাইতাম। আল্লাহ, আমরারে আপনার হবিবর শফাআত নসিব ফরমাইও, আমরারে আপনার হবিবর শফাআত নসিব ফরমাইও। ওলি ইবনে ওলি হযরত বরুনি মাদ্দাল্লাহু জিল্লাহুল আলীর আগমন অইতো, সহি সালামতে আনিয়া মহফিলো পৌঁছাইয়া দেও। আমরা চেহারা দেখি আমরার চকুর আলো বাড়াইবার চেষ্টা করতাম। আল্লাহ হযরতর হায়াতো বরকত দেও, হযরতর লাগি সুস্থতার সাথে দীর্ঘজীবী বানাইয়া দেও। আমিন, আমিন, আমিন। برحمتك يا أرحم الراحمين.